된것 같고요. 직접 보러 갑시다. 역시 바실레우스네요. Basil II leads Byzantium in Sid Meier's Civilization 6. 바꿀까요? 자막. A distinguished general and administrator, Basil reduced the power of the aristocracy, filled the empire's treasury, and expanded its borders. Byzantium's unique ability is called taxis. It gives units additional combat or religious strength for each holy city converted to Byzantium's religion. The ability helps power this conversion by spreading Byzantium's religion whenever an enemy civilization or city-state unit is defeated. Taxis also lets cities with holy sites earn bonus great profit points. Byzantium has two unique units. The Dromon replaces the Quadrian, offers additional range, and receives additional combat strength against other units. The Tagma replaces the Knight and grants nearby land units. 그렇지, 타그마로 해야지. 아. It's additional combat or religious strength. Byzantium's unique Hippodrome district replaces the entertainment complex, is cheaper to build, and provides additional amenities. When the Hippodrome and its buildings are constructed, they also grant a free heavy cavalry unit that does not cost maintenance. Basil's ability is called Porfiro Yenetos. 오, 이게 나오네. It allows heavy and light cavalry units to do full damage against cities following the same religion. 응? Heavy and light cavalry units to do full damage against cities following the same religion as Byzantium. Byzantium's focus is on an offensive, military, and religion-centered game, with abilities designed to create synergies between the two. If you want to pursue a religious victory, don't neglect your military, as your religion spreads to nearby cities when you defeat an enemy unit. Similarly, if you're aiming for a domination victory, prioritize converting holy cities in other civs to your religion, as Byzantium's taxis ability will make those cities easier for you to conquer. You can't go back to Constantinople, so how will you lead Byzantium in Sid Meier's Civilization 6? 네, 열심히 설명했던 바실리우스 2세가 황제로 등장을 하네요. 굉장히 좋은 인선이고요. 비잔틴 제국의 특징인 군사적인 종교적인 면을 잘 살렸다고 생각을 합니다. 좋습니다. 녹화는 여기까지 하고요. 아, 녹화 여기까지 하지 말고. 그러면 이제부터는 이제 비잔틴 제국이 첫 공개가 됐는데, 이 비잔틴 제국의 특징들이 어떻게 역사적으로 구현이 된 건지에 대해서 한 이야기를 해볼 시간을 가져볼게요. 탁시스가 내가 생각하는 그 탁시스가 맞는지 모르겠는데. Basil II leads Byzantium in Sid Meier's Civilization 6. A distinguished general and administrator, Basil reduced the power of the aristocracy. 사실 바실레오스 2세는 좀 살벌한 별명을 갖고 있어요. 뭐냐면 불가르토노스, 불가리아인들의 학살자예요. 그러니까 불가르 학살자인 건데, 왜 그런 별명이 붙었냐면 이 불가리아가 이 비잔틴 제국을 상당히 많이 위협했던 초강적이었어요. 그 초강적을 바실레이오스가 군사를 이끌고 개박살을 내서 없애버립니다. 지도에서 없애버려요. 그냥. 그리고 이런 일화가 있어. 실제인지 아닌지 모르겠는데, 이 1만 명 이상의 불가리아 병사들을 불구로 만들어 놓고, 한 명은 눈 하나를 뽑고, 나머지 99명은 눈 두 개를 다 뽑아가지고, 그 한 명이 나머지 99병을 끌고, 수도로, 자기 불가리아로 돌아갈 수 있게끔. 그 두 가지 효과가 있어. 대단히 공포를 심어줄 수 있고, 마지막으로, 그 군사들의, 가족들이, 그 사람을 부양시켜야 될 거 아니에요. 평생 동안 눈이 없는 사람을, 그죠? 그러니까 불가리아 제국을 뿌리부터 약화를 시켜버리는 거지. 아예 죽어버리면 새 장가를 가면 되는데 그게 아니라
살아 돌아왔으니까 어쨌든 보살펴줘야 될거 아니야. 왜이 사람은 우리 가족을 먹이기 위해서 전쟁터로 나갔으니까. 그런 식으로 불가르를 아예 뿌리부터 박살을 냈던 사람이기 때문에 별명으로 불가리인의 학살자라는 살벌한 이름을 갖고 있었어요. 근데 그게 비잔티움 입장에서는 아주 통쾌한 일이었던 거지. 왜? 불가르는 시도 때도 없이 비잔티 제국을 침공했던 나쁜 놈들이니까. filled the empire's treasury and expanded its 근데 borders. 그게 학살자임에도 불구하고 중세시대는 원래 그런 게 흔했으니까. 그러니까 비잔틴이 항상 수세에 몰려 있었는데 유독 이 사람 시기에는 뭐 유스티니아누스나 이라클리오스 말고도 유독 이 사람 시기에는 엄청나게 강하게 몰아붙였어요. 불가르인들뿐만 아니라 여러모로. Byzantium's unique ability is called taxis. 이 탁시스라는 유래가 어디서 왔는지 모르겠는데 봅시다. 탁시스. 잠시만요. 탁시스. 잠시만요. 인터넷 기록 좀 삭제하고. 이 탁시스라는 거 저는 본 적이 없거든요. 들어본 적이 없거든. 아, 탁시스. From ancient Greece. Meaning arrangement. It's a movement of organism in response to a stimulus such as light or the presence of food. 무슨 개념인데? stimulus는 또 뭐야? 불멸? mortality? and demonstrates God's movement towards away from the assimilation source. 그런 것 같아. 아, 이게 들어본 적 있는 것 같은데, 종교적인 거 관련, 아, 이 신학적 내용인 것 같은데, 아무리 봐도. 자연 철학 같은데? 자연 철학 같은데? 이거는 그리스어에서 유래가 됐는데, 어레인지먼트 한번 뜻을 보자. 뭔지는 알겠는데. 방법이네. 방법. 어렵네. 이게 그, 접근 방법이란 뜻인 것 같은데? 이건 생물학적인 내용인데, 학시스가 신학적인 접근 방법일걸? 학시스 한번 검색해볼까? 나올 리가 없지. 그리크 탁시스. 탁시스 잉그리스. 무슨 뜻인지 모르겠네. 택시가 나오네. 위키터 여기 있다. 그리스. 이건 택시네. 그냥 택시 택시들이라고 보면 되나? 농담 아니고. Ancient Greek. 나온 그래서 무슨 뜻이냐고 I arrange, I order Aorist, passive, participle, stem Arrangement, ordering Battle array, order of battle 전투 지휘, 명령 그런 거네. 오케이. 이해했어. 뭐 그런 뜻인 것 같아요.
later, Basil, holy city, converted to Byzantium's religion. 어, 봅시다. Or religion's unique ability is called taxis. It gives units additional combat or religious strength. 비잔티움의 종교로 개종시킨 성도 개수만큼 유닛에 for each holy city converted to Byzantium's 추가 전투력 또는 신앙력을 부여한다. 그러니까 종교 만들면 무조건 전투력 3이네. 이건 좀 세네요. Byzantium's unique ability is called taxis. It gives units additional combat or religious. 그러니까 종교를 만들면 무조건 전투력 3에 다른 종교를 조지는 데 성공할 때마다 그 종교를 지워버리는 거지. 종교 전투력이 또는 신학 전투력이 3이 올라가네. 이거 하나만으로도 스페인은 바보가 됐어. 그러니까 스페인은 종교를 창시해야지 다인데 종교 창시에 대한 보너스가 없고 무엇보다 신학 전투력이 없어. 이문명은 전도사의 대탈출만 가도 유닛의 전투력을 줄 뿐더러 신학 전투력을 주네요. The ability helps power this conversion by spreading Byzantium's religion whenever an enemy civilization or city state unit 종교를 전파를 시키는데 적을 죽이면 아마 열타일이겠죠? Whenever an enemy civilization or city station by spreading Byzantium's religion, 적 문명 또는 도시국가 유닛을 죽일 때마다 비잔티움의 종교를 확산해 개종의 힘을 실습니다. 아마 그렇지. 비잔티움이 실제로 이교도들을 많이 죽이고 개종을 많이 시켰어요. 그러니까 아라비아인들, 불가르인들 이런 애들 때려잡고 개종을 빔을 쏘는 거지. 아까 얘기했지만 이라클리오스도 성전했죠. 그죠? 이런 식으로 시대 점수 벌기도 상당히 쉬운 문명이고 전투력을 통해서 보너스를 얻기도 좋은 문명이네요. 그죠? 와 근데 시몬 베드로가 종교 만들었네. 봐봐. 시몬 베드로가 만들었잖아. 이거는 일부러 맞춘 거 아닐까? 시몬 베드로면은 기독교 처음 만든 사람. 봅시다. 그리고 성지가 있는 도시가 위대한 선지 점수를 추가로 받기 때문에 1점. 1점만 더 받아? State from Nature Wonder, Crestland Tile. 따로 없네요, 내용이. Earn bonus great profit points. Byzantium has two unique units. The Dromon replaces the Quadrian. 1분 20초. Offers additional. 그리고 드로몬은 그리스의 불을 쓰는 배인데 사실 이거는 무슨 유형이 아니에요. 그러니까 무슨 배냐면 쾌속선이야. 그러니까 원래 로마 제국 시절에는 카르타고의 영향을 받아서 이제 노선을 썼거든요. 도칠산. 근데 그 도치 사각도치야. 그리고 그 노가 1층, 2층, 3층이냐에 따라서 1단노, 2단노, 3단노선이 되는 거야. 그런데 드로몬은 어떻게 되냐면은 그 도출 이제 삼각형으로 바꾸고 배를 소형화시키고 쾌속선화시켜요. 왜 그러냐면은 더 이상 비잔티움 제국 시대로 가면은 물론 이후에 아라비아가 해상권을 지배하긴 하지만 로마 제국 시대가 오면 바다에서 싸울 일이 없는 거예요. 그러니까 군사적으로 대치를 할 필요가 없기 때문에 군사적 목적의 충각 같은 거를 다 빼고 무역만 할 수 있게끔 배를 작게 만드는 거죠. 지중해 이제 해적들이 사라졌기 때문에 가능했던 건데 이게 나중으로 가면은 하나의 트렌드가 돼가지고 속도를 올려서 기동 능력을 상당히 높여가지고 전략적으로 활용을 합니다. 물론 가장 중요한 거는 그리스의 불을 쓴다는 점이겠죠. Range and receives additional combat strength against other units. The tag 그리고 제가 아까 얘기했던 테마에 대응하는 중앙군이에요. 타그마. 보통 타그마타라고 복수형으로 얘기를 하는데 이 타그마타 같은 경우는 주로 중장 그러니까 철갑을 두른
이마병이 위주였어요. 테마타 같은 경우는 이제 지방 향토군이기 때문에 아무래도 농사를 짓다가 징집이 되는 사람들이에요. 일반 농부들보단 잘 싸우겠지만 기본적으로 무장이 그렇게 썩 훌륭하진 않아요. 오히려 게릴라 전술을 하면서 자신의 고향에서 싸우는 사람들이기 때문에 지형적인 이점을 살려 싸우던 군대고, 타그마타는 어떤 애들이냐면 황제의 직속이고 봉건제에서 최종적으로 가장 강력한 무장을 지닌 기사들이에요. 말을 타죠. 그죠? 유지비가 상당히 많이 들어서 황제 같은 대부호가 아니면은 유지를 할 수가 없어요. 그리고 추가로 오랫동안 실전 경험을 쌓은 전문 군인들이에요. 이런 애들은 대표적으로 카타프락토이라고 불렀어요. 사실 카타프락토이라고 부르면은 이게 맞지 않는 게, 카타프락토이는 페르시아의 중갑 기마병을 일컫는 말이었어요. 중갑 기병들을 우리가 많이 볼 수 있는데, 고구려에도 있고요, 당나라에도 있었고요, 그 전에 있었던 오호십육국에도 있었고, 페르시아 같은 경우도 있었어요. 왜냐? 기마병을 굴리다 보면 적 기마를 뚫기 위해서 기마병을 쓸 수밖에 없는데, 그런 와중에 무장이 점차 발달을 하게 되면은 중갑기병이 되는 거예요. 그러니까 중갑기병을 얼컫는 카타프락토이라기보다는 기사를 뜻하는 쿨리바노프로이 내지는 그런 애들이 최종적으로 포함되어 있는 중앙군인 타그마타라고 부르는 게 맞았어요. 이번에 비잔틴 만들면서 상당히 공을 들여서 만드는 티가 나는 게, 탁시스나 타그마타나 아니면 포르프르니엔시토스나 그럴듯한 단어들로 쓰고 있어요. 그러니까 무슨 얘기하면은 조지아 치케, 이 치케라는 거는 쉽게 말해서 요새를 뜻하는 조지아어거든요. 그러니까 그리스어로 요새 뜻하는 거 뭐 치토스라고 칩시다. 네, 그럼 치토스라고 유닛 이름 갖다 박는 거야. 근데 그것보다는 고유 명칭이라고 볼 수 있는 중앙군을 뜻하는 타그마, 그리고 거기에 맞는 고증으로 기사 대체, 상당히 저는 좋게 볼 수 있는 요소인 것 같아요. Taguma replaces the knight and grants nearby land units additional combat or religious strength. Knight and grant. 몇이죠? 인테론 오퍼넌트 무브먼트. 기본 전투력은 48이에요. 그죠? 타그마 같은 경우 기본 전투력 48이고, 종교 개정시켜서 3에 오르고요. 장군이 5고, 숙명공격 4네. 9, 12. 타그마 자체는 유닛에 보너스가 없네. Strength against other units. The Taguma replaces the knight. 근처 지상 유닛에게 추가 전투력 또는 신앙력을 부여한다. And grants nearby land units additional combat. 여기서 한번 봐야 되겠어. 4도. 3주네요. 어, 아닌데? 4주네. 주변인한테 4주네. 사도한테. 그리고 가장 긍정적으로 볼 게 뭐냐면은 이거예요. 그렇지. 크삼 징집병이 테마지. 타그마는 이제 중간에 나오는 카타프락이고. 자, 히포드룸이 유흥단지를 대체하는데 이게 나는 정말 긍정적으로 볼 만한 요소라고 생각해. 그러니까 히포드룸은 뭐냐면 올림픽 경기장이라고 보시면 돼요. 물론 올림픽도 그리스에서 유래된 거지만, 비잔틴은 이제 그리스에서 유래됐기 때문에 그리스 지방을 다스린 국가예요. 그죠? 공공운동장이라는 개념이 상당히 발달이 잘 돼 있었어요. 로마도 마찬가지인데 콜로세움이랑 비슷한 거예요. 콜로세움의 비잔틴판이 히포드롬이에요. 히포드롬은 뭐 하는 경기장이냐? 전차 경기한대요. 그러니까 일종의 국민 스포츠인데 그게 약간 정치색이 붙어있어요. 좀 설명하기가 복잡해가지고 어디서부터 설명해야 될지 모르겠는데, 쉽게 말하면 민주당하고 자유한국당이 서로 전차를 하나씩 구입해가지고 기수 붙여다가 싸워라 싸워라 하면은
그러면은 히포드룸이 반반 앉아가지고 안쪽은 민주당 응원하고 안쪽은 자유한국당 응원하고 그런 거예요, 약간. 그러니까 일종의 더비 경기의 시초가 되는 그런 문화인 거지. 실제로 청색당하고 녹색당이라고 해서 이 제국의 정치에 상당히 깊게 관여를 했던 각계 인사들이 각각 팔을 나눠서 응원을 했고요. 히포드롬이 내가 알기로 한 10만 명이, 5만 명에서 10만 명을 수용할 수 있을 만큼 거대했다고 들었어요. 그러니까 콘스탄티노플의 빅 이벤트는 히포드롬 경기인 거야. 그러니까 슈퍼볼 같은 거예요, 미국에. 미국의 슈퍼볼이 그런 데에서 나온 거지. 예를 들어서 전쟁을 하다가도 히포드롬 경기 열린다 하면은 전쟁 중인데도 불구하고 시민들이 모여가지고 경기장에 모이는 거야. 그만큼 비잔틴 제국의 일종의 빵과 서커스를 그대로 이어간 정치적인 도구라고 생각하면 될것 같아요. 그러니까 빵과 서커스가 원래 로마에서 나온 거잖아, 그지? 서커스를, 시르쿠스를 통해서 백성들을 다스리는 거야. 근데 이게 좀 고도화가 돼서 비잔틴 때로 들어가면은 비잔틴 사람들은 부유하기 때문에 말, 사람이 아니라 말을 이용해서 말이 끌고 다니는 사람, 그리고 전차를 통해서 경기를 진행을 하는 거죠. 그러니까 스피드 레이싱이에요. 정근대. 그땐 차가 없었기 때문에 말로 하는 거고. 근데 이게 또이 말이라는 게 키우기가 더럽게 힘들거든. 되게 비싸거든. 거기다가 그 말을 다스리는 전차 기수는 얼마나 또 인기가 많겠어요. 그죠? 그리고 육성하기 힘들겠어. 그러니까 되게 고도화된 스포츠인데 거기에 이제 정치색까지 끼면은 비잔틴의 히포드롬이 되는 거야. 예를 들어서 이 히포드롬 같은 경우는 전차 경기를 한다 그랬죠, 그죠? Unique Hippodrome District replaces the entertainment complex. 그래서 반값일 거야. It's cheaper to build. 그리고 굉장히 많은 쾌적도를 주네요. 기본적으로 유흥단지의 3배의 쾌적도를 주고요. And provides additional amenities. 건설 비용이 저렴한 거는 보유지구라서 그렇겠죠. 근데 사실 이게 조금 이상한 게 뭐냐면 유흥단지 내부 건물 1티어 건물이 원형 경기장이 그 히포드롬이거든, 사실. 히포드롬 뜻이 원형 경기장이에요. 원형 경기장 건물을 지을 수 있는 원형 경기장 특수지구라니 조금 이상하긴 한데 맞을 수는 있어. When the Hippodrome and its buildings are constructed, they also grant a free heavy cavalry unit that does not cost. 난 이게 진짜로 제일 마음에 들어. 뭐냐면 중기병 유닛을 주는 거야. 히포드롬 건설하면. 왜? 히포드롬에서 전차 경기를 했거든. 중기병 1티어 유닛이 뭐야? 전차지. 그지? 중전차예요, 중전차. 그 중전차가 경기를 하는 데가 히포드롬이라고. 그러니까 히포드롬 건설하면은 중전차를 주는 거야. 아, 이게 되게 마음에 들어. 무엇보다 종특들이 다 하나씩 연결이 되잖아. 스노우볼링이 되잖아. 유지 비용이 들지 않는 기사를 준다고. is cheaper to build and provides additional amenities. When the Hippodrome and its buildings are constructed, they also grant a free heavy cavalry unit that does not cost근데 건물을 building. 지어야 된다니까. 이건 조금 애매할 수도 있어요. are constructed, they also grant a free heavy cavalry unit. 그러니까 처음엔 원형 경기장인 거지. 원형 경기장 건설하면은 주는 거지. 근데 그 정도만 해도 괜찮은 게 콜로세움 지을 때 필요한 원형 경기장 하나 지을 때 중기병 준다. 이러면 얘기가 또 달라지지. 등자 찍고 찍으면은 무려 보유닛을 공짜로 주는 건데, 그것도 기사를 주는 건데, 심지어 중기병은 개쓰레기인 이유가 성벽을 돌파를 못해. 근데 얘는 성벽을 돌파할 수 있잖아, 종특이 있어가지고. That does not cost maintenance. Basil's ability is called Porfirio Yenith. 그 포르피르 겟네토스는 무슨 뜻이냐면은 이거는 고증하고 조금 안 맞는데, 바실리우스 자체는 포르피르 겟네토스가 맞는데 성능이 좀 이상해요. 그러니까 포르피르 겟네토스는 자줏빛 탄생 이런 뜻이거든. 자줏빛으로 태어난 사람이야. 무슨 얘기냐면은 황궁에
아빠가 황제고 엄마가 황후야. 그러니까 정통성으로 만렙을 찍는 적장자이면서 다시리우스 2세가 동시에 아빠랑 엄마가 완전히 합법적인 황제 황후이기 때문에 고귀한 출생이 되는 거야. 이 사람들이 자줏빛으로 된 커튼으로 가림막이 되어 있는 산하실에서 낳아졌다고 해서 포르피르 겟네 투수인데, 그러니까 이게 좀 경박한 단어 내지는 좀 쉽게 설명하면 금수저 아니면은 황금수저보다 더 강한 게 보이지? 그래, 자줏빛 수저 이런 뜻이에요. 실제로 거의 그런 의미야. 그러니까 황제로서 정통성을 만렙을 찍는 특징이 여기서 나오는 거야. 혈통, 고귀한 혈통이라고 크킹에선 번역이 됐지. 근데 이게 이제 왜 중기병하고 보너스를 받는지 그건 모르겠는데, 뭐 게임적 허용이라고 생각할게요. 능력은 It allows heavy and light cavalry units to do full damage against cities following the same religion as Byzantium. 아무리 생각해도 족같은. Full damage against cities following the same religion as Byzantium. 엥? 바티칸 시티? This ability is called Porphyrogenetos. It allows heavy and light cavalry units to do full damage against cities. 프랑스가 왜 바티칸 시티가 있니? 아, 도시과 바티칸 시티 생겼지? 그거를 프랑스가 정복을 했는데 비잔티운이 먹네? 그러니까 프랑크 제국이 갖고 있는 교황을 참교육을 하는 모습인 거다, 이거지. Following the same religion as Byzantium. 그러니까 비잔틴이 이제 유닛을 죽여서 종교를 전파하는 특징이 있기 때문에 미리 유닛을 하나하나 제거해서 개종을 먼저 시킨 다음에 도시를 중기병으로 밀어버리는 거지. 내지는 군마로 밀어버리는 거지. Byzantium's focus is on an offensive, military, and religion-centered game, Elton은 with 내정 abilities중심으로 나오겠네. designed to create synergies between the two. If you want to pursue a religious victory, don't neglect your military, as your religion spreads to nearby cities when you defeat an enemy unit. 설계는 참 잘한 것 같아요. 그 종특 간의 시너지가 상당히 잘 나는 문명이고, 그리고 이제 컨셉이 이제 종교를 만드는 데서 종교를 창시하는 데 보너스를 받는 특성이 있고요. 거기에 종교를 전파하는 데 극단적으로 강력한 특성이 있어요. 바로 전투를 통해서 종교를 전파할 수 있다는 거고, 이 개혁 운동과 조합하면은 적 유닛을 한번 죽이기 시작하면은 첫 번째 도시를 개종시켰을 때 거기서 받는 전투력 보너스를 통해 계속 종교를 개혁을 시켜가지고 개종을 시켜가지고 결국은 모든 도시를 장악을 해버리는, 그렇게 성도를 가진 한 무명을 개종을 시키고 정복을 하면은 또 전투력이 올라서 다음번에 다른 무명을 공격할 때또 추가의 공격력을 받는 전형적인 선순환 스노우볼링의 대표적인 특성이에요. 그러니까 잘 만들었어요. 일단 고증이 막 그렇게 막 떨어지는 것도 아니고, 고유 유닛이 두 개인 데다가 정복 문명이고, 무엇보다 종교를 활용한 정복 문명이라는 점에서 스페인과 다른 모습을 보여주죠. 스페인은 이제 교역로 그리고 콘키스타도르에서 한 방을 통한 정복이라고 한다면, 비잔티는 종교 창시 이후로부터 꾸준하게 정말 누적해서 부지런한 사람일수록 종교의 혜택을, 종특의 혜택을 더 많이 볼수 있는 그런 특성이라고 보고요. 종교 교리가 괜찮은 게 많아요, 사실. 이게 그 사도를 통해서 업그레이드를 할때 딜레마가 뭐냐면은 종교를 전파를 할때 사도를 쓸 것인가, 아니면은 종교를 강화시킬 때 사도를 쓸 것인가, 이게 딜레마거든요. 가장 좋은 방법은 전도사의 대탈출 써가지고 전파도 하고 강화도 하는 건데, 아무튼 그 딜레마를 없애주는 특성이 있고, 무엇보다 신자의 숫자가 늘어나면 늘어날수록 이득을 보는 여러 종교관들이 있기 때문에 내정, 정복, 종교 다 같이 챙길 수 있는 그림이 플레이어의 실력 여부에 따라서 많이 달라질 거예요. 특히
이 문명은 이제 쾌적도 너프 패치 이후에 유흥단지를 대체하는 특성을 갖고 있기 때문에 쾌적도가 부족하지도 않을 거고요. 그죠? 로마랑 좀 비슷해요. 로마는 이제 목욕탕을 통해서, 얘 같은 경우는 이제 히포드롬을 통해서, 그죠? 거기에 이제 정복을 통해서 꾸준히 스노볼링을 굴릴 수 있기 때문에 저는 괜찮은 문명인 것 같아요. 사기인지는 조금 두고 봐야 돼요. 근데 확실한 거는 종교를 전파를 내 수도에, 그러니까 내 성도인 거죠. 내 성도에 종교를 만들자마자 전투력 3을 획득하는 것 같던데, 이건 좀 커요. 이건 진짜 커요. 왜냐면 전투력 3을 So 무조건 early, 가져간다는 if you're 거는 까트린하고 똑같은 전투력 보너스를 가져간다는 거잖아요. 그죠? aiming for a domination victory, prioritize converting holy cities in other civs to your religion, as Byzantium's Taxis ability will make those cities easier for you to conquer. 다만 전투력 보너스가 Thanks to 얼마인지 nearby모르겠어요. station victory, prioritize an enemy unit. Similarly, if you're aiming57에서 for a domination victory, prioritize converting 종교를 holy cities 전파하고 in other civs to your religion, as성도를 Byzantium's만드니까 Taxis ability will. 60. 3전투력? 4전투력이었으면 살짝 OP 소리를 들을만 했는데, 3전투력이면 Make글쎄요. those cities easier for you to conquer. You can't go back to Constantinople, so how will you lead Byzantium in Sid Meier's Civilization VI? 바실레이우스가 조금 So how will you lead기대하던 Byzantium얼굴은 in 아닌데, Sid Meier's 코가 존나 큰거 Civilization 빼고는 VI? 모델링 그렇게 잘못 만든 것 같진 않고. 그리고 떡대갑옷 제관, 큼직한 목걸이, 위험이 있네요. 얘를 비잔티움의 바실리우스가 아니라 샤르마니라고 해도 믿을 만한 그런 비주얼인 것 같아요. 전반적으로 마음에 듭니다. 1분 20초쯤에 나온다 그랬나? Italy maintenance. 읽어봅시다. Heavy light cavalry units do full damage against cities following the same religion as Byzantium. 그러니까 성벽을 무시한다는 거잖아. 그지? 타그마 유니크 유닛이 내가 가만히 보니 너는 머릿속에 디바인 라이트? 마구니가 가득 찼구나. 기사를 대체하는데 디바인 라이트라고? 이거 군주제 아니야? 그지? 군주제 있는 타이밍이잖아. 그지? 기사가 등장 아니라 문화테크에 있다는 거는 조금 지켜봐야 될것 같아요. 그러니까 과학력을 올리지 않고 문화력만 올려도 기사를 빠르게 뽑을 수 있다는 얘기거든. 심지어 이 군주제가 빨간 카드 3개여가지고 정복에 상당히 괜찮고 쾌적도 관리하기도 나쁘지 않은 데다가 빨간 카드 3개라는 점에서 저평가를 받는 부분이 있는데, 사실 이 우호도 점수 50%라는 점은 상당히 크거든요. 도시국가 우호도. 특히 외교지구 생긴 이후로 외교지구에서 받는 도시국가 우호도 점수가 높아서 거기에 군주제까지 겹치면은 솔직히 우호도 점수가 되게 높아요. 그래서 군주제 태클을 먼저 타는 것도 고려를 해볼 만해. 다만 정보 플레이에서만. 근데 이 문명은 정보 문명이고 게다가 기사도 카드, 그러니까 등자 에 있는 중기병을 뽑을 때50% 생산력을 주는 카드가 군주제 그쪽에 있잖아. 디바인 라이트에, 그지? 그지? 그래서 과학력을 신경 쓰지 않고 중기병으로만 전쟁하는 것도 나쁘지 않겠네. 예를 들어서 장군 미리 얻어놓으면 히포드롬 그 원형 경기장 건물 딱한턴 남겨놓고 디바인 라이트 뚫자마자 완성을 해서 기사 공짜로 받아가지고 장군하고 종교 점수하고, 그지? 전투력 8이에요 그럼? 56 전투력이에요. 그걸로 적군을 하나하나 처치를 하면서 종교를 개종을 시키고 자기 종교 만들면은 개혁운동이 있다고 칠때 60 8의 전투력을 추가로 줄수 있거든? 아니지, 66의 전투력을 추가로 줄수 있거든? 만약에 진급을 찍었으면 도시를 상대로 76의 데미지가 들어와 있지, 그지? 그러니까 종교를 활용한 종특의 상당히 가능성이 높은,
그리고 유연한 대처가 가능할 것 같아요. 그러니까 쉽게 말하면은 종특을 구현하는 데 있어서 어려움이 없어. 그러니까 캐나다나 아니면 조지아처럼 특정한 조건에서 발휘되는 그런 종특이 아니라 그냥 공약이 있으면 그 정석대로 가서 예를 들어서 군주제는 공고행정 그리고 신학을 먼저 뚫어야 되기 때문에 종교를 만들고 인구 10을 찍고 추가로 사원 두 개를 지어야 돼. 성지를 먼저 가야 되는데 인구도 높여야 돼. 그러다 보니까 핑갈라도 가고 종교도 같이 가야 돼. 그러니까 그런 플레이를 정석적으로 정해져 있는 플레이를 따라갔을 때 자기 종특의 강력함을 100% 활용할 수 있는 문명이에요. 조건부긴 한데 그 조건이 그렇게 까다롭지 않다 이거야. 그래서 OP는 아닐 거야 아마. OP 같은 경우는 어떤 경우냐면 그냥 도시 피자마자 조건 없이 보너스를 다량으로 가져가는 문명. 이 같은 경우는 어떤 느낌이냐면은 딱 까뜨리는 메디시스 검은 여왕 같은 느낌이에요. 물론 검은 여왕이 포텐셜이 더 세긴 한데 이 문명은 이제 종교랑 같이 쓸수 있다는 점에서 다른 면을 보여줄 수 있겠지. 뭐 전도사의 대탈출을 갈수 있는 거고 신성관계 걸어놓고 종교 먼저 전파시킨 다음에 종교 끝나자마자 아니 친선 끝나자마자 쳐들어가는 거뭐 그런 것도 가능하고요. 그러니까 본인이 만약에 종교를 성지를 굉장히 중요시 여기는 플레이어다 하면은 비잔티움이 굉장히 좋은 문명이 될 거예요. 그 외에는 이제 탁시스를 한번 볼까요? 아 맞아 그건 있다. 탱크가 존나 세. 그러니까 이게 그 종교 전파라는 게 아마 자기 도시 근처 열타일일 거라서 좀 빡셀 수도 있어. 빡셀 수도 있어. 그러니까 적 유닛을 죽였을 때 열타일일 수도 있고 도시일 수도 있는데 만약에 내가 죽인 유닛의 열타일이다. 그러면 기습 선전포고로 유닛 한 3, 4개 죽여서 개종시키고 훅 쳐들어가면은 탱크를 통해서라도 얼마든지 세계 정복을 할수 있는 거지. 예를 들어서 탱크가 우리 도시에서 50타일이 떨어져 있는 데가 있어. 근데 적 유닛 죽이자마자 종특이 발휘가 돼서 종교가 개종이 돼. 그러면은 성벽의 의미가 없어지는 거야, 바로. 탱크는 이동력이 높잖아, 그지? 그러니까 그런 식으로 쓸 수만 있다면은 굉장히 사기적인 정보문명이 될 거예요. 야포 없이 탱크만으로도 정복이 가능하다는 점에서는 회속 정복이 가능하기 때문에 엄청나게 셀 걸로 보입니다. 특히 성도를 딸 때마다 전투력이 올라간다는 점에서 이제 아마 도시 두개 정도 따면은 전투력이 막 플러스 6이 될거 아니야, 그지? 아, 내 종교까지 포함하면 9구나. 전투력 플러스 9잖아, 그지? 그 정도면은 사실 세계 정복하기에 충분한 전투력이거든? 테크는 높을 거니까. 그렇게 보면은 또 얘기가 달라지지. 일단 석유 없이 동물원 짓는 걸로 탱크를 뽑을 수 있다는 점에서 저는 고평가를 할 수밖에 없을 것 같아요. 괜찮은 것 같아요. B 플러스는 아니고 못해도 A예요. 왜냐하면 일단 쾌족도가 존나 많이 들어가거든. 지금 쾌족도 때문에 10창 나와가지고 모든 문명들이 다 마이너스 5% 너프를 받은 시점에서 유일하게 황홀함을 챙길 수 있는 문명이에요. 브라질보다 훨씬 좋으니까. 브라질이 플러스 2야, 참고로. 얘는 플러스 3이고. Hazel's ability is called Porfirogenetos.아, It up 맞다. maintenance. Hazel. 그리고 이제 타그마를 한번 볼까요? 나이트를 대체하는데 디바인 라이트에 나오고 한타일 근처에 있는 유닛들이 전투력 보너스랑 신학 전투력 얻는다. 이것도 센데? 그러니까 카타프락토이 나오면 타그마 나오기 시작하면은 전투력 보너스 기본 7이잖아. 그지? 그럼 그걸로 적 유닛 죽이기 시작하면은 무조건 개종이 될거 아니야? 그지? 개종빔 쏠수 있으니까. 그럼 개혁운동까지 17이고 장군이 있으면 20인데 70 전투력 나오잖아 타그마가 그지? 이게 이론상이긴 한데 너무 맞추기 쉬운 거 아니야? 이론은? 중기병은 전투에서 대단히 좋은 유닛이야. 도시를 정복을 못하니까 그게 병신인 거지. 근데 특성 때문에 도시를 정복하기 쉬우면은 아니 당장 군마만 해도 약탈할 때 존나 좋은데 군마로 도시를 성벽이 있어도 정복할 수 있다고 생각해봐.
그냥 시작부터 주둔지랑 성지 달리고 종교 만들자마자 기마병 존나게 뽑아서 전투만 해도 정복이 가능한 문명이니까. 괜찮은데? 그리고 이거는 좀 커. 이거는 진짜 커요. 그러니까 종교를 만들면 무조건 전투력 3을 얻는다는 거잖아. 이게 뭐가 중요하냐면 신학 전투력에도 들어간다 이거야. 여러분 신학 전투력에 플러스 3이면 신난이도 보너스급이에요. 이거 되게 큰 거예요. 그러니까 신난이도를 상대로 선교사가 사도한테 그렇게 쉽게 뒤지지 않는다는 뜻이거든. 내 종교 지키기도 좋고 상대방 종교 개종시키기도 좋다 이거야. 이건 진짜 커요. 이거 진짜 커요. 내가 종교를 만들자마자 플러스 3인데 얘는 종교를 안 만들 수가 없는 문명이니까. 그러니까 내가 종교를 만드는 그 즉시 전투력 플러스 3을 획득한다는 건데 이건 미국이야 미국. 준미국이야 준미국. 신앙 산출 보너스 있어. 성기마다 신앙 플러스 1. 바잔틴 religion is spread to nearby cities when an enemy civilization or city-state unit is defeated. 이게 좀 중요할 것 같아요. 바잔틴 religion is spread to nearby cities라고 되어 있는데 이게 내 도시를 기준으로 주변의 도시 열타일에 개종빔이 쏴지는 건지 아니면 내가 적 유닛을 죽였을 때 그 유닛의 근처 열타일로 개종이 되는 건지 이게 만약에 후자잖아? 진짜 좋은 사기 문명이에요. 왜? 원정을 나가도 개종을 시킬 수가 있잖아. 그럼 도시 바로 먹는 거야. 충성도? 종교로 채우면 그만이야. 그리고 성지에서 1점의 선지 점수를 준다는데 이거는 두 가지가 있어요. 성지를 지었을 때 위대한 선지자 먹기 쉬운 것도 있지만 종교를 창시한 다음에 남는 선지자 점수만큼 신앙을 주기 때문에 모든 성지는 종교를 창시한 이후부터 신앙 플러스 1이라고 생각하면 돼요. 그건 나쁘지 않아. 그렇지 사도 싸움에서 이기는 것 같은 그거 같아. 내가 봤을 때도 그거 같아요. 그러니까 적 유닛 한 4기 죽이면은 전체 개종빔 다 쏜다는 얘기잖아. 존나 사기인데. 그리고 이건 읽었고 드로몬 4단 노선 대체하고 아 씨발 이것도 사기네. 아니 4단 노선이 사거리가 2인 건 존나 큰데. 이거는 좀 많이 큰데요? 왜냐면 4단 노선이 겔리 상대로 약하거든? 겔리가 좀 튼튼해서? 전투력 10에다가 종교 만들면 3이면 이건 해전 가면 인도네시아고 나발이고 다 부숴버릴 수 있어. 전투력 13이면 4단 노선이 얘 멀티에서도 존나 사기겠는데? 뭐 비잔티움이 지중해를 지배한 바다의 왕인 건 맞는데 이거 좀 너무 심한 거 아니네 여러분. 아니 그니까 이게 전투력 13이라는 게 무슨 의미가 있냐면 유닛을 상대로 전투력 13이잖아 그지? 그럼 도시를 상대로 약해? 아니야 알아야 돼. 개혁운동 찍으면 드로몬도 종교 효과 받아. 적 해군을 조져 1차로 그러면은 종교가 전파가 되겠지? 그럼 개혁운동이 찍히겠지? 그러면은 그걸로 도시를 포격하는 거야. 문제는 뭐다? 4단 노선이 포격 데미지라서 성벽을 존나 잘 깨. 그래서 원래 4단 노선 데미지가 25잖아 그지? 오른쪽 승급 더 찍으면은 7 들어가. 그리고 제독 붙으면 12 들어가. 아 5가 들어가. 그럼 12가 들어가지. 그러니까 37의 포격 데미지가 도시에 들어가는 거야. 만약에 우측 승급 하나 더 찍어. 보통 그 가이우스 율리우스나 아니면은 그 뭐 진급 찍을 수 있는 제독 써가지고 하나를 더 찍어주거든. 만약에 항만을 지어서 제독을 통해서 군단을 만들어. 야 그럼 어떤 게 되냐면
기본 전투력 25잖아, 그지? 포격 데미지가. 종교 만들면 28이야, 그지? 제동 만들면은 33이야, 그지? 분단 만들면 43이야. 그래서 진급을 찍으면은 50이야. 고전 시대에 제독 두 개 뽑은 걸로 사거리 2짜리 사단 노선이 도시를 포격을 하는 거야. 사거리 1이 아니라 2입니다. 그러니까 해안가에 있는 도시도 공격이 가능하다 이거예요. 그지? 사거리가 2야. 잘 기억해야 돼. 참고로 바다의 유닛이기 때문에 기억을 해야 될 게 원거리 유닛으로부터 전투력 17을 덜 받습니다. 궁수, 석궁병, 어림도 없어. 어림도 없어요. 게다가 전투력 10을 더 받으니까 궁수로 때리면은 30 전투력 대 8 전투력이야. 기스도 안 나. 제독 있으면 35. 그러니까 이 드로몬이 생각보다 존나 세. 아니, 봐봐. 25잖아, 그지? 근데 10이 더해진다니까? 거기에 제독 끼면 뭐야? 40이야, 원거리 전투력. 40 전투력이면은, 야, 석궁병. 오전시대 나온 석궁병이야. 바다에서. 석궁병이 바다에서 돌아다니면서 유닛 죽이면서 개종시킨다고. 야, 이거 재밌겠다. 야만이 죽이면서 개종기 쏘고 다니는 거. 이건 좀 많이 재밌겠는데? 아니, 드럼은 그리스를 보면서, 오, 예수를 믿으면 저렇게 되는 건가? 이런 거 아니냐? 이게 중요한 건 도시국가를 죽여도 점수가 오른다는 건데, 도시국가가 해안에 또 많아요. 그래서 드로몬 한 두 기 뽑아놓고 제독 하나만 뽑아놔도 그걸로 개종시키는 게 쉬워서 워낙 쉽게 확장을 할 수 있을 것 같습니다. 그러니까 일단 해전 깡패예요. 이건 100%야. 그러니까 드로몬이 옛날에도 사실 문명 5 시절에도 군도 패왕이었거든, 비잔티움이. 약간 그거를 고증한 것 같은 느낌이에요. 사실은 비잔틴이 문명 5에서 종교 보너스 하나, 그리고 카타프락토이 하나, 드로몬인데 그대로 가져갔어. 종교 보너스랑 카타프락토이랑 드로몬하고. 근데 전투력 보너스랑 쾌적도 보너스가 덕지덕지 붙었어. 이게 특성이 사실 전작하고 그렇게 크게 다른 건 아니거든? 유닛 두 개 특징 하나? 그러면 나머지 하나는 히포드롬인데 어메니티 3개를 준다고? 근데 치포드 빌드라고? 치포드 빌드? 원래 유흥단지 대체라서 반값 아니야? 이거 카니발도 치포드 빌드라고 써져있나? 모르겠다. 이게 카니발이 반값이잖아. 히포드롬은 반값도 더 쌀 수도 있겠다. 만약 그런 게 있으면. 아닐 수도 있고. 근데 원래 특수지구는 치포트 빌드가 안 쓰여지는데 왜 쓰여졌지? 그냥 반값인 것 같아. 그리고 이게 히포드롬이 잘 생각해야 되는 게 뭐냐면 극장가에 인접 보너스로 준다? 이거는 진짜 커요. 왜냐면 극장가 인접 보너스 통해서 문화력을 얻잖아. 그걸로 기사를 뽑아내는. 잘 생각해야 돼. 히포드롬을 지어. 문화 오르겠지? 그럼 군주제를 빨리 뚫을 수 있어. 군주제는 생각보다 빨리 뚫으려면 빨리 뚫을 수 있거든. 그러면 원형 경기장을 짓고 있어. 사도 돼. 기사가 나와. 이게 초스피드 기사가 나올 수도 있어. 운 좋으면. 문화도시 국가 많이 만나고. 히포드롬이 또 문화테크다 보니까. 그치, 그것도 기사니까. 왜냐면은 기사가 나오냐 안 나오냐는 도시 방어력이 높아지냐 안 나오냐라서 안 높아지냐라서 이건 좀 전략적으로 쓸 수 있을 것 같아요. 히포드롬은 되게 좋은 건물인 것 같고. 그리고 히포드롬이 콜로세움 지을 때 보너스를 준다는 개념인 거기 때문에 되게 좋을 것 같아, 이 문명. 대신에 좀 어려울걸? 캠퍼스를 어떻게 짓냐 안 짓냐?
그냥 역사 기록 유레카 포기하고 캠퍼스 하나도 안 짓고 운영하는 것도 나쁘지 않을 것 같아. 만약 부족하면 핑갈라랑 종교를 채우고. 만약에 캠퍼스 인접 보너스가 있다. 그러면은 이제 과학을 캠퍼스로 챙기고 문화력을 조금 손해를 보는 대신에 종교를 채우는 거지. 초교파 같은 걸로. 일단 내가 봤을 때 야만인만 죽여도 개종 된다는 건 존나 사기 기능 같아요. 아 야만인 아닌가? 이거 야만인 죽일 때도 개종 되나? 그치? 도국이란 문명이지? Or religious strength for each holy city converted to Byzantium's religion. The ability helps power this conversion by spreading Byzantium's religion whenever an enemy civilization or city is defeated. Taxis also let cities with holy sites earn bonus great profit points. Byzantium has two unique units. The Dromon replaces the Quadrian, offers additional range, and receives additional combat strength against other units. The Tagma replaces the Knight and grants nearby land units additional combat or religious strength. Byzantium's unique Hippodrome district replaces the entertainment complex, is cheaper to build, and provides additional amenities. When the Hippodrome and its buildings are constructed, they also grant a free heavy cavalry unit that does not cost maintenance. 들었어? And provides additional amenities. When the Hippodrome and its buildings are constructed, they also grant a free heavy cavalry unit that does not cost maintenance. Basil's ability is called Porfiro Unitos. It allows heavy and light cavalry units to do full damage against cities following the same religion as Byzantium. Byzantium's focus is on an offensive, military, and religion-centered game, with abilities designed to create synergies between the two. If you want to pursue a religious victory, don't neglect your military. As your religion spreads to nearby cities when you defeat an enemy unit. 야, 근데 비잔티움은 딴 게 아니라 멀티에서 조사기 문명인데? 일단 첫 번째, 종교 만들면 전투력 3. 이거에서 일단 사기 문명 스멜이 나고, 두 번째, 개혁운동 가져가면은 난리남. 그렇게 종교 만든 다른 문명 죽이면 너무 쉽게 게임을 이김. 문제는 뭐냐? 종교를 만들었고 보너스는 딱 하나야. 전투력. 그래서 종교를 성소사원까지 지을 생각 안 해도 돼. 그냥 청지만 지어놔도 돼. 물론 군주제 받을 거면 사원까지 짓는 게 좋은데 개종을 굳이 시켜야 되나? 사도를 통해서? 유닛 보내면 개종되는데? 존나 무서울 것 같은데. 그니까 전쟁만 해도 종교가 퍼진다는 거는 이거는 좀 크거든. 이거 진짜 크거든. 다만 얘는 전작하고 똑같이 종교를 못 만들면 장애인되는 문명인데 이번 작은 종교 만들려면 얼마든지 쉽게 만들 수 있어가지고 표적 땡기면 되니까. 다음 주 금요일 새벽 2시에 패치될 거예요. 네, 전체적인 평가를 해볼게요. 음악, 비주얼 다 나쁘지 않아요. 아쉬운 게 하나 있다면 바실레이오스가 너무 산타 할아버지처럼 나왔다는 거? 근데 바실레이오스는 산타 할아버지 맞거든. 죽음을 주는 산타 할아버지. 잘 만드는 것 같아. 그래픽도 괜찮고. Filled the empire's treasury and expanded its borders. 이 사람이 라틴어로 말할지 그리스어로 말할지 그게 궁금하네. Basil reduced the power of the aristocracy, filled the empire's treasury and expanded its borders. 귀족의 권력을 어떻게 약화시켰는 줄 알아? 다 때려잡았어. 얘가 즉위하기 전에 반란이 두 번 터져. 아 그래, 나무위키에서 보는 파일이 그 동영상 한번 보면 되겠다. 얘가 진짜로 엄청난 명분인 게
어딨지? 이거 보면 알 수 있어. 이게 뭐냐? 반란군 주기 처음에. 반란을 진압을 해요, 처음에. 여전히 반란이 있어요, 근데. 반란을 진압을 해요. 남이탈리아 재정복합니다. 그래서 교황을 떠나게 해놓고 또 반란이 일으켜요. 알레포예요, 알레포. 그리고 바르다스 포카스가, 참고로 바르다스 포카스는 니케포르스 포카스의 동생이에요. 이 사람이 소아시아 전체를 일으켜서 반란을 일으켜요. 그러니까 이때 죽을 수도 있었어요. 근데 여기서 해전에서 이기고, 여기서 이기고 몰아넣어가지고 반란을 진압합니다. 이 새끼 현실판 크킹이야 보면. 그리고 이슬람 세력들이 계속 일어나요. 여기 알레포가 이슬람 세력과의 최전선. 여기는 이제 불가리아인들. 처음에 불가리아인들 쳐들어갔을 때 져요. 복수를 다짐하지. 불가리아인들이 여기까지 내려와서 약탈합니다. 계속 몰아내고요. 그리고 이집트가 아니라 시리아로 가서 또 싸워요. 그리고 이쪽에 가서 싸워서 이깁니다. 그리고 드디어 이게 뭐냐, 원정길이야, 원정길. 여기에 있는 애들이, 포위된 애들이 불가리아를 족칩니다. 또 족칩니다. 그리고 보시면 아시겠지만 불가리아 애들이, 아 이거 안되겠다, 우린 콘스탄티노플로 간다, 수도로 나다가 잡힌거야 방금. 그리고 불가리아 괴멸당하고요. 그래서 불가리아를 싹 조집니다. 근데 이게 알아야 돼. 이게 진짜 엄청난 업적이야. 보면 알겠지만 여기서 싸우고 여기서 싸우고 여기서 싸워. 근데 이긴다니까. 이런 명군 중에 명군을 지도자로 내세웠다는 것 자체가 이번에 공을 존나 많이 들였다는 거야. 왜냐면은 얘가 이순신 같은 사람인데 잘 안 알려져 있어, 사실 역사에서. 유스티니아누스나 많이 알지. 그래서 여기까지 먹어요. 이게 진짜 대단한 업적인 게 뭐냐면, 잘 봐. 영토 이만큼이잖아. 처음에 시작할 때 영토 얼마나 짜는지 보자고. 여기가 테살로니키라고 해서 제국의 제2의 중심지거든요. 굉장히 중요한 도시예요. 허구한 날 불가리아한테 따먹히는 도시야. 근데 그거를 아예 불가리아를 없애버려가지고 안전하게 만들었죠. 남이탈리아도 통제하고. 여기도 또 반란 또 일어나. 근데 또 족쳤어. 이게 진짜 엄청난 업적이에요. 제국이 처음에는 여기였다고, 이만큼이었다고. 근데 이걸 여기까지 확장을 시킨 거야. 이게 작은 나라 같죠? 한반도 몇 배 면적이야. 여기 있는 지역들이 결코 작은 지역들이 아니에요. 정근대 시대에 그런 업적을 세운 겁니다. 황제 혼자서. 근데 이게 불과 50년 만에 마치 캐릭터로 제국이 터져나간 씨발 새끼들. 명군이, 바실레우스라는 명군이 즉위해가지고 이렇게까지 했는데 불과 50년 후 제국은 놀랍게도 히르크한테 개쳐맞고 쪼그라들게 됩니다. 참 군주가 이래서 중요한 겁니다.